మిల్కా సింగ్ పరిగెత్తాలనుకున్నాడు. దేనికోసము? ఏం జరిగిందో చూద్దాం. రెండో రోజు మార్నింగ్ స్టార్ట్ అయింది, అందరూ పరిగెడుతున్నాడు. మిల్కా సింగ్ పరిగెడుతున్నాడు. మిల్కా సింగ్ మిల్క్ కోసం పరిగెడుతున్నాడు. దానికి మిల్క్, పాలు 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 పరిగెత్తు పరిగెత్తు అంత దూరం వెళ్ళలేదా? మధ్యలో అలిసిపోయాడు, పడిపోయాడు. మధ్యలో అలిసిపోయి పడిపోయాడు. పడిపోతే వెనక నుంచి వచ్చేవాడు, ఏంటో మిల్కా సింగ్ పడిపోయావు, ఏ పాలవుతా పాలు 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 అని పరిగెత్తి పరిగెత్తి టాప్ 10 లో వచ్చేసాడు. టాప్ 10 లో వచ్చేసాడు. వాట్ ఈస్ ద లెర్నింగ్ పాయింట్? వాట్ ఈస్ ద లెర్నింగ్ పాయింట్? ఫోకస్ ఆన్ గోల్. నీ ఫోకస్ నీ గోల్ మీద ఉంటే నువ్వు సాధిస్తావు. అది పాలైనా, టీ అయినా, కాఫీ అయినా, ర్యాంక్ అయినా. నీకు గోల్ ఉందా? ఆ గోల్ మీద నీకు ఫోకస్ ఉందా? మిల్కా సింగ్ సక్సెస్ అయ్యాడంటే తన గోల్ పాల గ్లాస్. ఆ పాల గ్లాస్ మీద తన ఫోకస్ పెట్టాడు కాబట్టి సక్సెస్ అయ్యాడు. ఫస్ట్ పాయింట్. అసలు నీ గోల్ ఉందా? తనకైతే పాలు ఉన్నాయి, నీకేమైనా ఉందా గోల్? ఉండి ఫోకస్ చేస్తే గ్యారంటీగా నువ్వు రీచ్ అవుతావు. ఓకే, సరే సెలెక్ట్ అయిపోయాడు, స్పోర్ట్స్ కోటాలో సెలెక్ట్ అయిపోయాడు. ప్రాక్టీస్ మొదలవుతుంది. ప్రాక్టీస్ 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 చాలా బాగా ప్రాక్టీస్ చేస్తున్నాడు. చాలా బాగా చిన్న చిన్న టోర్నమెంట్స్ వెళ్తున్నాడు, గెలుస్తున్నాడు. ఇంకో టోర్నమెంట్ గెలుస్తున్నాడు, ఇంకో టోర్నమెంట్ గెలుస్తున్నాడు, ఇంకో టోర్నమెంట్ స్టేట్ లెవెల్, నేషనల్ లెవెల్ గెలుస్తున్నాడు. ఇప్పుడు ఇంటర్నేషనల్కి వెళ్ళాలి. అందరూ ఒక అమ్మాయి పరిచయం అవుతుంది. ఏమవుతుంది? ఒక అమ్మాయి పరిచయం అవుతుంది. అంతే డిస్ట్రాక్ట్ అయిపోతాడు. అమ్మాయితో ముచ్చట్లు పెట్టడం, ప్రాక్టీస్ చేయకపోవడం, ఎప్పుడు అమ్మాయి గురించి ఆలోచించడం. ఫోకస్ ఏమైంది? మిస్ అయింది. ఫోకస్ మిస్ అయిపోయింది. తన పెర్ఫార్మెన్స్ పోయింది. తన ట్రైనర్ చూసి చూసి చెప్పి చెప్పి అలసిపోయి వీళ్ళతో కాదులే అన్న స్థాయికి వచ్చేసారు. ఎప్పుడైతే ఫెయిల్యూర్ మీద ఫెయిల్యూర్, ఫెయిల్యూర్ మీద ఫెయిల్యూర్, ఫెయిల్యూర్ మీద ఫెయిల్ చూస్తున్నాడు, ట్రైనర్ చెప్తున్నాడు, చివరికి అమ్మాయి కూడా హ్యాండ్ ఇచ్చేసిందో అప్పుడు రియలైజ్ అవుతాడు, తప్పు చేశాను. జరిగిందే చెప్తానండి, తప్పు చేశాను. ఇంకొకసారి డిస్ట్రాక్ట్ అవ్వను. హీ అవాయిడ్స్ డిస్ట్రాక్షన్స్. నువ్వు కూడా డిస్ట్రాక్ట్ అవుతున్నావు. ఎక్కడ? సోషల్ మీడియాలో డిస్ట్రాక్ట్ అవుతున్నావా? కామెడీ షోస్ లో డిస్ట్రాక్ట్ అవుతున్నావా? ఇన్స్టాలోనా, రీల్స్ లోనా, షార్ట్స్ లోనా, ఫ్రెండ్స్ తోనా? ఎక్కడ డిస్ట్రాక్షన్ అవుతుంది? నీ డిస్ట్రాక్షన్స్ ఐడెంటిఫై చేయి. నీ గోల్ ని నీకు దూరం చేసే విధంగా నేను డిస్ట్రాక్ట్ చేస్తున్నారు, చెడగొడుతున్నారు, దాన్ని కట్ చేయి. అర్థమవుతుందా? అవాయిడ్ డిస్ట్రాక్షన్స్. ఆ తర్వాత తన ట్రైనర్ దగ్గరికి వెళ్తాడు. ఏమంటాడు తెలుసా? సార్ ఇప్పుడు నేషనల్ కోసం ఆడుతున్నాం కదా, వరల్డ్ ఛాంపియన్ టాప్ వరల్డ్ రికార్డ్ ఏంటో చెప్పండి సార్ అని అడుగుతాడు. ట్రైనర్ కింద నుంచి పైకి చూసి, ఏంటి వరల్డ్ రికార్డ్ కావాలా నీకు? నువ్వు నేషనల్ లోనే గెలవడం కష్టంగా ఉంది, నువ్వు వరల్డ్ రికార్డ్ అడుగుతున్నావు. ఎస్ సార్, వరల్డ్ రికార్డ్ ఏంటి సార్? టాప్ ర్యాంక్ ఏంటి సార్? నీకు అవసరం లేదు, వదిలేసి. నో సార్, వరల్డ్ రికార్డ్ ఏంటి చెప్పండి సార్. ఇప్పుడు అంటాడు 400 meters in 45.9 seconds. 400 meters 45.9 seconds లో పరిగెత్తడము. దిస్ ఇస్ వరల్డ్ రికార్డ్. అప్పుడు తను ఏం చేస్తాడంటే ఒక పేపర్ మీద రాసుకుంటాడు 45.8 seconds అని టార్గెట్ పెట్టుకుంటాడు. 45 meters పరిగెత్తడం, 400 meters పరిగెత్తడం. ఇంకా ప్రాక్టీస్ మొదలవుతుంది. ఒకే లక్ష్యం, 400 meters పరిగెత్తాలి. ఎంత? 45.8 seconds లో పరిగెత్తాలి. 45.8 seconds లో పరిగెత్తాలి 400 meters. ఇక రెండో రోజు ప్రాక్టీస్ మొదలు పెడతాడు. ప్రాక్టీస్ చేస్తుంటాడు. తను ప్రాక్టీస్ చేస్తుంటే తను తొడుక్కున్న బనీని తీసి పిండడానికి మగ్గు పెట్టుకున్నాడు. మగ్గులో చెమట పెట్టేవాడు. మగ్గు నిండిపోయేది. ఆ తర్వాత రోజులు గడుస్తున్నాయి, వారాలు గడుస్తున్నాయి. ప్రాక్టీస్ తర్వాత చెమట తీసి బనీని తీసి చెమట పెట్టాలని మగ్గు తీసి బకెట్ పెట్టుకోవడం మొదలు పెట్టాడు. బకెట్ నిండా మొదలవుతుంది. అంటే ఏంటో తెలుసా? He raised his standards. తన స్టాండర్డ్స్ పెంచాడు, తన కష్టాన్ని పెంచాడు, తన శ్రమని పెంచాడు. ఏ కష్టాన్ని చేస్తున్నాడు అదే కష్టం కాదు, అంతకన్నా ఎక్కువ కష్టపడ మొదలుపెట్టాడు. He raised his standards. ఫైనల్ గా 45.9 seconds లో వరల్డ్ రికార్డ్ ఉంటే తను చేయాల్సింది 45.8 seconds కదా. కానీ అదే 400 meters జస్ట్ 45.6 seconds లో కొట్టి పడేస్తాడు. వరల్డ్ రికార్డ్. ఎలా సార్? ఎలా చేయగలిగాడు? హౌ? ఫస్ట్
డిస్ట్రాక్షన్స్ ని కట్ చేశాడు. అవునా? గోల్ మీద ఫోకస్ చేశాడు, డిస్ట్రాక్షన్స్ ని కట్ చేశాడు. మరి తన స్టాండర్డ్ పెంచుకున్నాడు. మీకు సక్సెస్ సీక్రెట్ చెప్తాను. డామ్ షూర్ సక్సెస్ సీక్రెట్ ఏంటో తెలుసా? డైలీ 1 స్టెప్ ఎక్స్ట్రా ఈజ్ ద సక్సెస్ ఫార్ములా. డైలీ 1 స్టెప్ ఎక్స్ట్రా. ప్రతిరోజు ఒక అడుగు పెంచండి, ప్రతిరోజు శ్రమ పెంచండి, ప్రతిరోజు ఒక అడుగు ముందుకేయండి, ప్రతిరోజు స్కిల్స్ కూడా పెంచుకుంటే వెళ్ళండి. ప్రతిరోజుకి, నిన్నటికి ఇవాటికి రేపటికి ఎల్లుండికి చేంజ్ ఉండాలి. కరెక్ట్ గా ఫోకస్ చేస్తే 1 year 2 years చాలు సార్ లైఫ్ మొత్తం టర్న్ అయిపోవడానికి. షార్ట్ టైమ్ లో లైఫ్ కంప్లీట్ గా టర్న్ చేసేయచ్చు మనం ఫోకస్ చేసి. మన స్కిల్స్ పెరుగుతాయి, కేపబిలిటీస్ పెరుగుతాయి, మన నాలెడ్జ్ పెరుగుతుంది, ఇంటెలెక్చువాలిటీ పెరుగుతుంది, మన ఇతర పర్సనాలిటీలో మార్పు వచ్చేస్తుంది. ప్రపంచం మనల్ని గుర్తించడం మొదలు పెడుతుంది. ఫోకస్ చేయండి. ఇప్పటివరకు చేయండి తెలుసా? ఫోకస్ చేయాలి మన మీద. మనం అందరి గురించి ఆలోచిస్తాం, అందరినీ చూస్తాం, అందరి గురించి మాట్లాడుకుంటాం, మన గురించి మనం మాట్లాడుకోం. నా గురించి నేను ఆలోచించాను. దట్స్ అ ప్రాబ్లం. అర్థమవుతుందా? సో ఒక మాట చెప్పండి, నేను చెప్పింది చేస్తారా మీరు? ఇప్పుడు ఒకటి చెప్తాను, చేస్తారా? హలో, చేస్తారా? నిజాయితీగా చేస్తారా? నిజంగా చేస్తారా? నిజాయితీగా. నిజాయితీ అంటే ఏంటి? నిజాయితీగా చేయడం అంటే ఏంటి? చెప్పిందే చేయాలి, లోపల బయట ఉండకూడదు. ఒకటి చూస్తుంటే చేస్తాను, చూడకపోతే చేయను, అది కాదు. చూడండి, అందరు కళ్ళు మూసుకోండి. చేస్తాను కదా, కళ్ళు మూసుకోండి. ఎలా కళ్ళు మూసుకోవాలంటే కంప్లీట్ గా చీకటి ఉండాలి, ఏది కనపడకూడదు. నిజాయితీగా కళ్ళు మూసుకోండి. సార్ మీకే చెప్తుంది కూడా అందరికీ, ప్లీజ్ కళ్ళు మూసుకోండి. అందరూ కూడా ప్లీజ్ క్లోజ్ యువర్ ఐస్. కళ్ళు మూసుకొని ఏం చూడాలంటే చీకటిని చూడండి, డార్క్నెస్ చూడండి, బ్లాక్నెస్ చూడండి, డార్క్నెస్ చూడండి, బ్లాక్నెస్ చూడండి, చీకటి చూడండి, నలుపు చూడండి. ఫోకస్ గా చూడండి. ప్రతి ఒక్కరికి చెప్తున్నాను సార్, ప్రతి ఒక్కరికి చెప్తున్నాను. నేను పిల్లాడి కాదు కదా, నేను స్టూడెంట్ కాదు కదా అనుకోమాకండి. లైఫ్ టైమ్ స్టూడెంట్స్. ప్లీజ్ క్లోజ్ యువర్ ఐస్. ఎస్, క్లోజ్ యువర్ ఐస్. ఇప్పుడు నేను చెప్పింది చేయండి. ఏంటది అంటే, ఈ భూమి మీద ఉన్నటువంటి ఒక ముగ్గురు మనుషులు, బ్రతికి ఉన్న వాళ్ళు ముగ్గురు మనుషులు, మీరు బాగా ఇష్టపడే ఒక ముగ్గురిని గుర్తు చేసుకోండి. మొదటి స్థానంలో ఎవరు? పేరు, ఫేస్. రెండో స్థానంలో పేరు, అతని ముఖం. మూడో స్థానంలో అతని పేరు, అతని ఫేస్. గుర్తు చేసుకోండి. మీరు చూడాలి, వాళ్ళ ఫేస్ చూడాలి. మొదటి స్థానంలో ఎవరున్నారు, రెండో స్థానంలో ఎవరున్నారు, మూడో స్థానంలో ఎవరున్నారు? మీరు బాగా ఇష్టపడే ఆ ముగ్గురు బ్రతికున్న వాళ్ళై ఉండాలి. మనుషులు భూమి మీద ఉన్నవారు ముగ్గురిని గుర్తు చేసుకోండి. వాళ్ళ ఫేస్ చూడండి క్లియర్గా. ఎస్, ఇప్పుడు కళ్ళు తెరవండి. ఎస్, మీరు బాగా ఇష్టపడే వాళ్ళని గుర్తు చేసుకుని వాళ్ళ ఫేస్ చూసే అవకాశం మీకు ఇచ్చినందుకు నాకు క్లాప్స్ కొట్టరా? థ్యాంక్స్ చెప్పాలా? అవసరం లేదా? మీకు ఇష్టపడే వాళ్ళని గుర్తు చేపించాను కదా నేను. ఇప్పుడు చెప్పండి, మీరు గుర్తు చేసుకున్న ఆ ముగ్గురులో ఫస్ట్ పర్సన్, సెకండ్ పర్సన్, థర్డ్ పర్సన్, ఆ ముగ్గురులో సార్ నేను గుర్తు చేసుకున్న ఆ ముగ్గురులో మా అమ్మ ఉంది సార్ అని ఎవరు చేయలేపండి. ఓ, మీ మమ్మీ ఉంది ఆ ముగ్గురులో. వెరీ గుడ్. నెక్స్ట్, సార్ నేను గుర్తు చేసుకున్న ఆ ముగ్గురులో ఫస్ట్, సెకండ్, థర్డ్ పర్సన్స్, ఆ ముగ్గురులో మా నాన్న ఉన్నాడు అని ఎవరు చేయలేపండి. వావ్, నైస్, వెరీ గుడ్. తర్వాత, సార్ నేను గుర్తు చేస్తున్న ఆ ముగ్గురులో మా తమ్ముడు ఉన్నాడు అని ఎవరు చేయలేపండి. తమ్ముడు. వెరీ గుడ్, సూపర్. తమ్ముడు కూడా ఉన్నాడు. సార్
నేను గుర్తు చేస్తున్న ఆ ముగ్గురులో మా చెల్లి అనేవాళ్ళు. వెరీ గుడ్, చెల్లి కూడా ఉన్నారు. వెరీ గుడ్. ఆ ముగ్గురులో మా అన్న లేదా అక్క ఉన్నారనేవాళ్ళు. వావ్, వెరీ గుడ్, నైస్. సార్ నేను గుర్తు చేస్తున్న ఆ ముగ్గురులో నా వైఫ్ ఉందనేవాళ్ళు చేయలేమని. వావ్, మీకు కూడా రెడీ చదవలేదు. అమ్మా, మీరు గుర్తు చేసిన ముగ్గురులో మీ హస్బెండ్ ఉన్నాడు అనేవాళ్ళు చేయలేమని. వావ్, వెరీ గుడ్, వెరీ గుడ్. అయితే మీ అడుగుతున్నాను, మీరు గుర్తు చేస్తున్న ఆ ముగ్గురులో మీ కూతురు మీ కొడుకు ఉన్నాడని వాళ్ళు చేయలేమండి. వెరీ గుడ్. ఇప్పుడు నా ప్రశ్న ఏమిటంటే, మీరు గుర్తు చేస్తున్న ఆ ముగ్గురులో ఫస్ట్, సెకండ్, థర్డ్ ఈ ముగ్గురులో సార్ నేను గుర్తు చేసిన ముగ్గురు నేను ఉన్నాను అని చేయలేమండి. నేను అంటే షఫీ కాదు, మీరే. మీరు గుర్తు చేసిన ముగ్గురులో మీరు ఉన్నారు సార్, నన్ను నేను ఇష్టపడుతున్నాను, నన్ను నేనే గుర్తు చేసుకున్నాను అనేవాళ్ళు అంటమాట. దిస్ ఇస్ ద ప్రాబ్లం. అస్సలు సమస్య ఇక్కడ ఉంది. మనం అందరినీ ఇష్టపడతాం, మనల్ని మనం ఇష్టపడం. అక్కడ ఉంది ప్రాబ్లం. అది అర్థమవుతుందా? ఈ ప్రపంచంలో అందరినీ ఇష్టపడుతున్నాం, కానీ మనల్ని మనం ఎప్పుడో మర్చిపోయాం. మనల్ని మనం పట్టించుకోవడం మర్చిపోయాం, ఇష్టపడటం మర్చిపోయాం. నాకేం ఇష్టమో నాకు తెలియదు, నాకేం కావాలో నాకు తెలియదు, నేను ఎలా ఉండాలో నాకు తెలియదు. అసలు నా గురించి నేను ఎప్పుడో మర్చిపోయాను. అందరి గురించి బతకడం మొదలు పెట్టేశాను. అవునా కదా చెప్పండి, నిజమా కాదా? చివరికి ఎక్కడా వచ్చామంటే నేనేమైపోయినా పర్లేదు కానీ నా కుటుంబం బాగుంటే చాలు అన్న స్థాయికి వచ్చేసాం. అవునా? నువ్వేమైపోయినా పర్లేదేంటి, నువ్వు ఉంటేనే కదా నీ కుటుంబాన్ని చూసుకునేది. నువ్వు లేకపోతే ఎవరు చూసుకుంటారు? నువ్వే కదా ఉండాల్సింది. నువ్వు బాగుంటేనే కదా చూసుకునేది. ఎసార్నో అసలు విషయం ఏంటంటే, నువ్వు ఇష్టపడాల్సిన మొట్టమొదటి వ్యక్తే నువ్వు అయి ఉండాలి. దట్ ఈస్ ద రూల్. నువ్వు ఇష్టపడే మొట్టమొదటి వ్యక్తే నువ్వై ఉండాలి. నిన్ను నువ్వు అమితంగా ఇష్టపడాలి. నిన్ను నువ్వు ఇష్టపడి నీ లైఫ్ ఎలా ఉండాలి, నువ్వు ఎలా ఎదగాలి, నువ్వు ఎలా ఉండకూడదు. నిన్ను నువ్వు కనుక ఇష్టపడడం మొదలు పెడితే నిన్ను నువ్వు మోసం చేసుకోలేవు, నీ టైం నువ్వు వేస్ట్ చేయలేవు, నీకు ఇంకా ఇచ్చుకుంటావు, నీ లైఫ్ నువ్వు డిజైన్ చేసుకుంటావు, నీ పర్సనాలిటీ నువ్వు బిల్డ్ చేసుకుంటావు, నీ లైఫ్ నువ్వు డిజైనింగ్ మీద నువ్వు ఫోకస్ పెడతావు. సార్ నో, అది లేదు కాబట్టి లైఫ్ ఎలా ఉంది. ఫస్ట్ ప్లేస్ లో మనల్ని మనం ఇష్టపడాలి. సార్ న్యూ ఇయర్ అయిపోయి ఎన్ని రోజులైంది? న్యూ ఇయర్ జర్నీ స్టార్ట్ చేసి మనం 1 month దాటిపోయింది కదా, 40 days అయిపోయింది కదా ఆల్మోస్ట్. అయితే December 31st నైట్, January 1st రోజున విష్ యూ హ్యాపీ న్యూ ఇయర్ అని ఎంతమంది చెప్పారు? అందరూ చెప్పారు కదా. చెప్పారా చెప్పలేదా? విష్ యూ హ్యాపీ న్యూ ఇయర్ అని కనీసం 10 మందికి చెప్పారని వాళ్ళు చేయలేపండి. సార్ విష్ యూ హ్యాపీ 10 మందికి చెప్పారంటే 10 మంది రిలేషన్స్ మీకు ఉన్నాయని ఎంతమంది చెప్పారు? చెప్పారా? కనీసం ముగ్గురికైనా చెప్పారా లేదా? కానీ ఒక్కలకి చెప్పలేదు మీరు. ఎవరికి విష్ యూ హ్యాపీ న్యూ ఇయర్ అంటే ఏంటో తెలుసా? ఐ అంటే నేను, విష్ అంటే కోరుకుంటున్నాను, యు నీ గురించి, హ్యాపీ సంతోషకరమైన కొత్త సంవత్సరాన్ని నేను కోరుకుంటున్నాను. నీ కోసము సంతోషాలతో నిండిన కొత్త సంవత్సరాన్ని, అందరి కోసం సంతోషాలతో కూడుకున్న కొత్త సంవత్సరాన్ని కోరుకున్నావు, నీ కోసం నువ్వుకున్నావా? ఐ విష్ మీ హ్యాపీ న్యూ ఇయర్ చెప్పుకున్నావా? చెప్పలే కదా. చెప్పుకున్నావా? చెప్పుకోవాలన్న ఆలోచన కూడా లేదు కదా. ఎప్పుడో మర్చిపోయాం. మనల్ని మనం గుర్తుపెట్టుకొని మనం ప్రేమించుకోవడం మొదలు పెట్టాలి.